សំឡេងសង្គ្រោះជាតិផ្សាយតាមរយៈវិទ្យុសម្បុកមុំ FM 105 MHz ចាប់ពីម៉ោង1រសៀលដល់ម៉ោង2រសៀលចា៎នាងខ្ញុំយ៉នលីណេតសូមអនុញ្ញាតគ្រប់នឹងជម្រាបសួរបងប្អូនជនរួមជាតិដែលកំពុងតាមដានស្ដាប់កម្មវិធីសំឡេងសង្គ្រោះជាតិជាទីមេត្រីចា៎ថ្ងៃនេះគឺថ្ងៃច័ន្ទ7កើតខែភទ្របទឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ចា៎ដែលត្រូវនឹងថ្ងៃទី28ខែសីហាឆ្នាំ2017លោកអ្នកនាងជាទីមេត្រីមុននឹងលោកអ្នកនាងបានស្ដាប់នៅព័ត៌មានពិស្ដាពីកម្មវិធីសំឡេងសង្គ្រោះជាតិនាងខ្ញុំសូមជូននូវមេត្តាការព័ត៌មានជាមុនសិនព័ត៌មានប្រចាំថ្ងៃនាទីខ្មែរកម្ពុជាក្រោមរួមជាមួយនឹងប្រសាសន៍ថ្នាក់ដឹកនាំគណបកសង្គ្រោះជាតិជាបន្តសូមលោកអ្នកនាងតាមដានស្ដាប់នៅការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្ទាប់ដូចតទៅតំណាងរាជគណៈបកសង្គ្រោះជាតិលោកយ៉ែមពញរិទ្ធស្នើឲ្យប្រជាពលរដ្ឋខ្មែរគ្រប់រូបចេះរួបរួមសាមគ្គីគ្នាដើម្បីជួយការងារសង្គមនិងការពារសង្គមកុំឲ្យមានភាពប្រេះឆាសូមស្ដាប់សេចក្តីរាយការណ៍ពីលោកច័ន្ទរតនាតំណាងរាជគណៈបក្សសង្គ្រោះជាតិមណ្ឌលព្រៃវែងលោកចានពេញរិទ្ធបញ្ជាក់ថាអ្នកដែលបានទទួលសេចក្តីទុកចិត្តពីប្រជាពលរដ្ឋដើម្បីរៀបចំដោះស្រាយបញ្ហាសង្គមនិងដោះស្រាយរាល់បញ្ហារបស់ប្រជាពលរដ្ឋមានភារកិច្ចធ្វើការងារដើម្បីជួយសង្គមប្រគល់ប្រជែងគ្នាបម្រើរាស្ត្រដោយជៀសវាងនូវការឆ្លូកប្រកែកការលាបពណ៌ការជេរប្រមាថដែលនាំឲ្យសង្គមបែកបាក់និងការប៉ះពាល់ដល់ការអភិវឌ្ឍជាតិទាំងមូលសរសេរនៅលើបណ្ដាញសង្គម Facebook លោកយ៉ាងពញរិទ្ធតំណាងរាស្ត្រគណបក្សសង្គ្រោះជាតិបានពន្យល់ថាខ្មែរគ្រប់រូបដែលស្រឡាញ់សង្គមត្រូវមានចិត្តទូលាយចេះស្ដាប់គ្នាយោគយល់គ្នាមិនមើលបំណាំគ្នាដោះស្រាយបញ្ហាដោយមិនរើសអើងមិនគុំគួនសងសឹកនិងមិនយកខ្មែរណាម្នាក់ធ្វើជាសត្រូវនោះឡើយលោកបន្តថាការយកចិត្តទុកដាក់ឈឺឆ្អែលចំពោះសង្គមជួយដល់សហគមន៍ជួយដល់សង្គមជាតិដោយផ្ដើមចេញពីការស្រឡាញ់ជាតិស្រឡាញ់ក្រុមគ្រួសារនិងស្រឡាញ់ខ្លួនឯងផ្ទាល់ទាំងនោះជាកត្តាដ៏សំខាន់ក្នុងការជំរុញឲ្យមានការចូលរួមការងារសង្គមនិងស្រឡាញ់ប្រទេសជាតិពិតៗលោកចៅពញរិទ្ធតំណាងរាជគណៈបក្សសង្គ្រោះជាតិសង្កត់ធ្ងន់ថាក្នុងនាមជាពលរដ្ឋមួយរូបមិនគួរបង្កបញ្ហាដល់សង្គមនោះទេគួររៀបចំការរស់នៅប្រកបទៅដោយសេចក្តីថ្លៃថ្នូរនិងមានគុណធម៌ហើយការអភិវឌ្ឍខ្លួនឲ្យមានចំណេះដឹងមានជំនាញនិងមានសមត្ថភាពពិតប្រាកដដើម្បីចូលរួមចំណែកក្នុងការអភិវឌ្ឍសង្គមជាតិទន្ទឹមគ្នានោះថ្នាក់ដឹកនាំគណបក្សសង្គ្រោះជាតិនិងសកម្មជនរបស់ខ្លួនតែងតែបំផុសសព្វផ្សាយនៅសារនយោបាយនិងគោលនយោបាយឲ្យប្រជាពលរដ្ឋខ្មែររួបរួមសាមគ្គីគ្នាជាពិសេសនៅមូលដ្ឋានបើទោះបីពួកគាត់មាននិន្នាការនយោបាយខុសគ្នាក៏ដោយគូជម្រាបជូនថាគោលនយោបាយរបស់គណបក្សសង្គ្រោះជាតិមិនត្រឹមតែការពារនិងសង្គ្រោះទឹកដីដីធ្លីព្រៃឈើទ្រព្យសម្បត្តិជាតិនិងទ្រព្យសម្បត្តិប្រជារាស្ត្រទេគណបក្សសង្គ្រោះជាតិត្រូវសង្គ្រោះអនាគតកូនចៅចំនួនបច្ចុប្បន្ននិងចំនួនក្រោយក្រោយទៀតឲ្យរួចផុតពីអំពើពុករលួយអំពើអយុត្តិធម៌ការបំបត្តិសិទ្ធិសេរីភាពជាវៀងភាពក្រីក្រភាពគ្មានការងារធ្វើឬជីវិតដ៏លំបាករបស់ពលករខ្មែរដែលត្រូវបង្ខំចិត្តធ្វើចំណាកស្រុកដោយបច្ចុប្បន្ននេះហើយអ្វីដែលសំខាន់នោះគោលនយោបាយរបស់គណបក្សសង្គ្រោះជាតិក៏បានផ្សព្វផ្សាយឲ្យប្រជាពលរដ្ឋគ្រប់រូបចេះរួបរួមសាមគ្គីគ្នាដើម្បីជួយការងារសង្គមនិងការចូលរួមកសាងប្រទេសឲ្យរីកចម្រើនផងដែរដំណើរប្រចាំថ្ងៃដែលលោកអ្នកនាងបានតាមដានស្ដាប់អមញ្ញនេះចប់តែប៉ុណ្ណេះជាបន្តទៅទីនេះសូមជូននូវដំណឹងពីគណៈបក្សសង្គ្រោះជាតិ
សេចក្តីថ្លែងការណ៍គណៈបកសង្គ្រោះជាតិមានការព្រួយបារម្ភយ៉ាងខ្លាំងចំពោះស្ថានភាពនយោបាយនាពេលថ្មីៗនេះដែលនឹងធ្វើឲ្យប៉ះពាល់ដល់ដំណើរការនៃការបោះឆ្នោតជាតិឆ្នាំ2013ខាងមុខដោយសារប្រតិកម្មនៃការគំរាមបញ្ឈប់ដំណើរការសារព័ត៌មានឯករាជ្យការផ្សាយខេមបូឌៀដេលីនិងការបញ្ឈប់ដំណើរការអង្គការមិនមែនរដ្ឋាភិបាល ដូចជាវិទ្យុស្ថានប្រជាធិបតេយ្យ VOA រួមមានស្ថានីយ៍វិទ្យុមហានគរ FM 93.50 MHz និងស្ថានីយ៍វិទ្យុផ្សាយបន្ត FM 93.50 នៅតាមបណ្ដាខេត្តនានា ព្រមទាំងស្ថានីយ៍វិទ្យុ FM 95.50 ខេត្តសៀមរាប FM 88.70 ខេត្តកំពត FM 88.25 ខេត្តបន្ទាយមានជ័យ FM 98.75 ខេត្តបាត់ដំបង FM 105 ខេត្តបាត់ដំបង FM 106.50 ខេត្តស្ទឹងត្រែង FM 106.70 រាជធានីភ្នំពេញ FM 100.25 ខេត្តកំពង់ធំ FM 88.50 ខេត្តព្រះសីហនុ និង FM 99.70 ខេត្តកំពង់ចាម គណៈបកសង្គ្រោះជាតិស្នើដល់រាជរដ្ឋាភិបាលពិចារណាឡើងវិញនិងអនុញ្ញាតឲ្យវិទ្យាស្ថានជាតិប្រជាធិបតេយ្យ NDI ព្រមទាំងបណ្ដាស្ថានីយ៍វិទ្យុដែលត្រូវបានបញ្ឈប់ដំណើរការដោយក្រសួងព័ត៌មានឲ្យដំណើរការឡើងវិញនិងសូមអំពាវនាវដល់សហគមន៍អន្តរជាតិជួយអន្តរាគមន៍ដើម្បីធានាឲ្យមានការគោរពសិទ្ធិសេរីភាពសារព័ត៌មាននិងលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលនឹងធ្វើឲ្យស្ថានការណ៍នយោបាយបច្ចុប្បន្ននៅកម្ពុជាវិលត្រឡប់មកធម្មតាវិញដើម្បីធានាឲ្យការបោះឆ្នោតជាតិឆ្នាំ2013ខាងមុខប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត
ីហាឆ្នាំ2017គណបកសង្គ្រោះជាតិអស់លោកនាងជនរួមជាតិនិងបងប្អូនខ្មែរកម្ពុជាក្រមជាទីមេត្រីនីតិខ្មែរកម្ពុជាក្រមរបស់សំឡេងសង្គ្រោះជាតិនាសប្តាហ៍នេះយើងខ្ញុំសូមលើកយកនៅអត្ថបទដកស្រង់ចេញពីសៀវភៅដែលមានចំណងជើងថាកម្ពុជាក្រមអំណាចគ្មានខ្មែរក្រមដែលនិពន្ធដោយលោកតាំងឆាត់បុតអតីតមន្ត្រីជាន់ខ្ពស់នៃក្រសួងមហាផ្ទៃព្រះរាជាណាចក្រកម្ពុជាជំពូក11វគ្គ21មកជម្រាបជូនអស់លោកអ្នកនាងជនរួមជាតិនិងបងប្អូនខ្មែរកម្ពុជាក្រោមដូចតទៅខ1នៅខេត្តឃ្លាំងស្រុកប្រាំងខ្មែរក្រោមនិងយួនដែលកាត់គ្នាខ្លាំងជាងគេគឺនៅក្នុងស្រុកអំពូយាព្រែកត្រកួននិងទំនប់នៅពេលខ្មែរក្រោមភ្ញាក់ខ្លួនម្ដងយួនតែងប្រើមធ្យោបាយលួងលោមជានិច្ចដូចជានៅក្នុងស្រុកឈូងធំព្រៃចោកព្រៃជ្រៅយួនលួងលោមខ្មែរក្រមថាកុំអោយមានការកាប់សម្លាប់គ្នាតទៅទៀតត្រូវរស់នៅសុខសាន្តជាមួយគ្នាទៅដើម្បីបញ្ជាក់អំពីការរួបរួមគ្នានេះយួនបានសុំឲ្យខ្មែរទៅរួមប្រជុំជាមួយគ្នាខ្មែរអត់ដឹងខ្លួនតល់តែសោះនៅពេលនោះយួនសម្លាប់ខ្មែរសឹងតែទាំងអស់ដែលបានទៅចូលរួមប្រជុំនៅអំពូយាយួនកាត់ដាច់ស្ពានតបបារាំងឆ្លងមិនបានដោយសារយល់អំពីពុតស្បុតរបស់យួននេះខ្មែរក្រមបានលើកគ្នាជាច្រើនទៅសងសឹកវិញហើយវាយួនស្លាប់សន្ធឹកសន្ធាប់នៅសល់ប៉ុន្មានខ្លះបាននាំគ្នារត់ទៅពលាវខ្លះទៀតរត់រហូតទៅដល់ទឹកខ្មៅគ្រប់ទីកន្លែងទាំងអស់តែយួនទៅដល់ណាយួនតែងដឹកបំផ្លាញទាំងអស់នៅអ្វីៗដែលជាខ្មែរឬមួយជារាជការបារាំងមានផ្ទះសម្បែងវត្តអារាមសាលារៀនសាលាស្រុកសាលាខេត្តឡានៅវត្តអង្គរយួនបានសម្លាប់ប្រសង់អស់8អង្គហើយកប់មួយរណ្ដៅចំណែកលោកអាចារ្យវត្តវិញគេចាត់លោកនាំទៅរហូតដល់ក្នុងព្រៃជ្រៅហើយសម្លាប់លោកចោលនៅទីនោះទៅ
នៅវត្តព្រៃត្រកួនយួនបានចាប់ប្រសងបីអង្គចងស្លាប់សេកហើយយកទៅច្រានទម្លាក់ក្នុងទឹកពីរអង្គដោយសារលោកនៅក្មេងក៏បានរើបម្រាស់រួចតែអកុសលលោកតាអុកដោយចាស់ជារៀងលោករើមិនរួចក៏លិចក្នុងទឹកសុគតទៅ จำนายเนวเวลบุญมุมเนวจิตตมุกตะทอมทัดเต้าขังเกียงปริกตะกวนยวนหนึ่งขมายบานดักตีกับเหนียยวนบานดักตอบนองเหนียรถโตอ่องคอยวนบานบังกออเมียนอักสันติศกนี้บารังบานพระรงวอนจุ่มนวนใบร้อยห้าสตรองดอกขมายกรอมนาได้สำรับบานยวนมาเนะให้ยกมอ้อยเกปฏิการนี้นกของศกกว่าเลี้ยว ในชั้นน้ำมีปอนปรำบุญร้อยห้าสิบยวนบานลุยโก้ลุยกระเบิดตัวหดโดยจับขมิ้งขมิ้งเพราะใส่เตี๋ยพองในองค์คอยวนตัดก็เสื่อมองคอขมายกลุ่มติดสุนตุงบุ่มพลางเสื่อได้กลุ่มปุ่งติดจริงบุ่มแท้สบายขมายก็ด้วยเงาสกปรกตะกุ้นสกได้จีข่าวได้ขนมตาต่อต้นจมูกบารังวิ่งยวนบานนอมขณีจีกระดังและล้วนก๊อปมีน วีประหาเตอร์หรือกองตอบบารังแต่เมียนตีตั้งเราคงดับบอลนี่เจี๊ยบปิเซ่เราเปย์ยุบหงึดแต่บารังก็บ้านสำหรับยวนออกจานได้โดยไพรยนห้องสุ่มและกรอบใบเราคงไขมีน้าชนะมีปอนปรมบุญร้อยห้าสิบปีกองปอลบารังบ้านตะกอสร้างป้องมุ้ยเราเวียดไพรเราหมดอมเปลี่ยนแปรมแต่เพื่อมันตอนบ้านประมาณพ้องยวนเวียดมิ่งบ้านนอมเคลียบหลอมล้วน จูเตอร์จมุ่ยกรรมกอได้สร้างบันไดนู่ให้สำลักเสียงบารังออกเจี๊ยจันมุ่นรถจูเตอร์ไปออกเตอร์ตามเพลาตึกก่อเตาพวกยวนทัวตุกบกมันอีกได้นอกของใครมีธนาดอกได้นี่กับเป้าดักกินจูนสีม้งหนึ่งกรุ๊ปจำนวนใบเครื่องได้บักกัดตามเปรี้ยจีกันช่างนอกจนล็อกเปรี้ยเป็นตัวหนึ่งตาอ่องเตาพวกยวนดักมีนบันไดตึกตุ้งลิกให้บักบังซ้อมเพลตนักอ่อง ในค่ายกระดาษชนะดอกได้ในตามเพลาเตาตุ่มปุ๊กซอกยุนฮาสตามซอกเตี่ยเฮ็ดบารังปรามรัดยนต์ขนมเปิลโทดมนาตกับชกาปรีนกใบปอกได้เกิดตัวสังเฮยขนมเปิลบ้าพูเวลตะอ่องบันเต็งเตาบานปูเวียดมิงเวชมอกสลักอ้อเตี่ยเฮ็ดจำนวนสามสิบเนะขนมนุ่มเมียนสักปีมาเนะพ้องปรุงแต่งเช็ครัดยนต์ตะอ้อปีเกลื่อนกู้ก็สมกอลถ่ารัดสุดเพ่บารังประกอบกำปิเชียครอมต่อไอบ่าวได้ตามไปชนะมวยป้อนปรมบุญร้อยใส่สุดปรมบุญ แต่โหดดาวชนะมวยป้อนปรำบุญร้อยห้าสิบประมุ่ยตืบต่อบารังดอกที่อ่อนเอาไปจมวยนู่เวียดมิงเอาใจบรรทอสกรรมเพียบเกลอได้จอปีในแคดปนเลี้ยวบักเลี้ยวหนึ่งกระมุนซอเรจิซะเนื้อปุตรีประเจี๊ยปลารอดดำเนียนกาพึดไพเปกบานนอมคณีรักจอบแต่สมัยอ่อยยวนบานตัดดาวอดเฮยฮาวไอลูกครูเจ้าอธิการจริงหมกจูบจมวยเกลโดยดังทางครุฑะหมกดาวเฮยลูกครูบานประกายได้จากหางกาเหมือนปลอมจริงผีบอดเฮยชายทาลูกนรสาเปรเฮยบอยนาเฮียนฟื้นเปรตนะหนึ่งเต้าเ
ยวนบานจับขมายจีเจริญจองดมเรียบจีจัวนอมโยเตอร์สำลับแต่กระบาลเมตอบยวนมาแนชมาองโตรมันดังต่อเหตุการณ์ไว้บานจุยขมายโดยบ่งคอมอ่อยคเนียเวียดอลเลงขมายแต่อาลุ่มหมกวิ่งองโตรนี่เจียเมตอบยวนไว้คลังปุกไก่ไซคเนียก็คลายก็หนาซาฮุยยวนบานจับขมาย จำนวนเตียงปรามรอยแนะดักห้องจมุกเสาปีถมถมโลกอาจารย์กันหนึ่งหลุดกรุษะบานนองเพื่อตัดติ้งมอนจุกโยกต่อไอเมตอบยวนองโตรดำใบส้มไอควัดช่วยเธออันตรากุมองโตรกับบานไอเนี่ยก็ตัดดาเลงไม่แต่งอนุอวิ่งเตยเราเดาเศร้ายวนบานสำหรับใครอ้อรอปอนเนี่ยรู้จะหายเราเศร้าแต่ใส่ใส่หนึ่งเมียงเมียงปีใบเนี่ยปนน้อแต่บานรับรวยคลื่น นอกบายมอดสมมติขนมซอกจงแผ่นทัดเนื้อขังเล็กริกุยเนื้อมันใช้ประมาณปีสกปรกถมขมายบานนองเคลียรัดสุดเอาตบซาริกุยแต่ได้ซาปีนุยวนโยกาบานกัดแสะเพลาเนี่ยตันุกบานรัดจูของไปออกเตอร์ทั้งไงมวยหลุดกรูประพร้อมแต่งกรมกอดขนมเปิลทัวดมนาตามเพลาบานปฏิหยุนหนึ่งขมายกับปุ่งกับเคลียหลุดกรูกับบานนองเคลียจุยขมาย ยุ่นกับบ้านรถใบจักรชายออกเตอร์ไซคลังปลอกปลอกขมายกรอมกับบ้านประมูลเนี้ยดึงตามยุ่นต่างลูกเตี๋ยตุกจอลแต่ประพ้นอ่อยน้อยจำเตะสำนักละอ้อลูกครูพระนาตีนุ่นนอไล่กับบ้านจัดเนื้อเอริบจอมกาเปียแต่สมบัยใส่ใส่คละกันกับบัดผู้เท่าคละเมียนสนาเจ้าว่าตู้
ខាទៀតមានតែអង្កត់អស់តែប៉ុណ្ណោះដោយស្មានទុកយួនបានបង្វេរប្រហារភូមិមេនត្រូវស្រីស្រីខ្មែរវេរប្រហារតទៅវិញដោយគ្មានខ្លាយយួនក៏នាំគ្នារត់បាត់អស់ទៅវិញទៅដោយសារចាញ់ដៃស្រីខ្មែរនេះយួនខឹងណាស់ហើយក៏បានផ្លាស់មកជាបាយថ្មីទេបាននិយាយលួងលោមខ្មែរថាឈប់ច្បាំងគេទៅយើងរកស៊ីជាមួយគ្នាវិញស្រស់ស្រួលជាមួយគ្នាវិញប្រសើរជាង ខ្មែរស្មោះត្រង់ចិត្តតន់ក៏ធ្វើតាមសម្ដីផ្អែមល្ហែមរបស់យូនុសហើយក៏បាននាំគ្នាចូលមកនៅតាមលំនៅឋានរៀងៗខ្លួនវិញទៅតបបារាំងបានមកដល់លបុស្បូវនៅថ្ងៃច័ន្ទទី19ខែមករាឆ្នាំ1909រុយសែសប្រាំបួនវេលាម៉ោង4កន្លះភ្លឺបារាំងបានបាញ់ជាខ្លាំងស្នូកំភ្លើងឮទៅហឹងខ្ទរខ្ទាពពេញមេឃយួនដោយផិតភ័យនឹងកម្លាំងអាវុធ កងទ័ពបារាំងក៏បាននាំគ្នារត់ខ្ចាយអស់ទៅបារាំងបានបន្តជំរុញកងទ័ពគេទៅមុខទៀតហើយបានទៅដល់ផ្សារពលលាវនៅវេលាម៉ោង7ព្រឹកដែលនៅទីនោះគេបានសង់បន្ទាយមួយដើម្បីពង្រឹងស្ថានភាពនិងរក្សាសន្តិសុខខ្មែរក្រមក៏បាននាំគ្នាក្រោកឡើងដែរកាន់កាំបិតពូថៅគ្រប់គ្រប់គ្នាហើយនាំគ្នាហូរកញ្ជើទៅហឹងអឹងកងព្រមទាំងលើកទង់ជ័យប្រាសាទអង្គរផង យូនរកខ្ចាត់ខ្ចាយខ្លះរហូតទៅដល់យារ៉ៃយូនខឹងណាស់នឹងខ្មែរដែលចូលដៃជាមួយបារាំងនេះពេលទៅដល់យារ៉ៃដើម្បីធ្វើការសងសឹកនឹងខ្មែរនេះគេបានចាត់ខ្មែរទាំងអស់ដែលគេប្រទេសដាក់ពេញក្នុងជំរុកគ្រួចដឹកទៅរស់ លំដាប់តទៅនេះសូមអញ្ជើញអស់លោកនាងជនរួមជាតិនិងបងប្អូនខ្មែរកម្ពុជាក្រោមស្ដាប់កំសាន្តនៅចម្រៀងខ្មែរកម្ពុជាក្រោមមួយបទដែលមានចំណងជើងថារលកវាសនាច្រៀងដោយលោកកៅឡាយដកស្រង់ចេញពីថាចម្រៀងនៃផលិតកម្មខ្មែរក្រោមវល់5ដូចតទៅ มันหนึ่งในสมบัติเจ็ดดิคือการเลิกที่เสวากรรมสาธารณะอาจเลิกการโดยกฎหมายเลิกที่เสวากรรมรัฐบาลอาจเลิกที่เสวากรรมเศรษฐกิจสังคมกิจวัฒนธรรมในการอภิวัฒน์เศรษฐกิจก็บ้างอันนั้นสมบัติเจ็ดที่เพียบสมในเยี่ยงทางวิลล์บ้านก็บ้านอย่างไม่พลาดบ้านอย่างไม่พลาดดังให้เบื้องมีตำนักไร้ต้องช่วยก็ต้อง ดำนักรายพ่อดำไปยิงยิมจำตัวนโยบายมาจากการเราการบำรุงสวัสดิ์เสนาจะกันนักบ้านจากตัวเชียดที่ไม่คงเจ้าจากการดูนัยเนอะช่วยอย่างมิดดำไปเอ่ยดำนาการเงินสักสิบเทียบให้บ้านพอประโยชน์บ้านสกปรกรุ่นนี้จะต้องจะเทียบปรดน้องจากการมาเยอะน้องพุ่มมาเยอะสมกุล บ่าเชี่ยวปฐมจังหวัดสุโขทัยไอ้ดอมตะกุดใดตรงกรุบอโลกโลกเป็นเตี้ยโลกไตรอโลกได้เมียนมุกเงาเป็นเลขจิตติกรุบเชี่ยวบ่าประวันนี้บ่าเชี่ยวมีคงช่วงบ่าบานตะกุลเชี่ยวมีคงบานเตี้ยนักไทยบ่าโดยโลกยืนตามบันไดบ่าจังเชี่ยวตรงใจจังหวัดคนต่อองค์เวทกาสมุนไอ้ตรงใจจังหวัดคนจุ่มพวงวัดตะเมียนไอ้ดอมโลกเป็นเตี้ยอโลกเป็นบ่า ฉันเลยจำตรงเอาไปกาเป็นเชี่ยวก็โดยเชี่ยวเพื่อระบายกาบ่าคลักละได้เพียงบางเงียบบัดไปซ้อมระยะเวลาเมาบ่าได้ไล่ปีปันหาไงเลยกลัวมีเงียบปีนิยมมันเลยคือยืนตรงดาวตะลึงพระเทียนบอสอังปีปันหากาวิบัติการของสามมูลฐานจิตเตอร์ภายในเวลาสังคมบ่าฉันเคยทาพยมตรงไล่นอกคนพองได้กลัวว่าทำเนียงโลกยุทธศาสตร์บ้านหลังวัดไร่ใหม่ใหม่เลย บ้าให้ยงปีคงนี้บางเยี่ยมสิว่าโดยเนี้ยบ้าปัญหาบังเราสิว่าออสโตรนั้นมันจะเข้าเนี้ยได้โดยเนี้ยได้บ้าพอยืมอยู่ที่บ้าปีกระทรวงโดยเนี้ยบ้าปีรัฐบาลโดยเนี้ยบ้าสัปปันตาที่ยงต้องเป็นเชื่อโดยสังขารจะจ้องพวกยงจ้องในเยี่ยมบ้าปัญหาโดยเชื่อเสวาสังขารสังขารว่าคงมวยมวยโดยไล่คือเป็นเชื่อกำเนิดอาการโคทานนั้นเงียนเป็นเชื่อบ้าเงียนกำเนิดบ้าเงียนอ่ะ เปรียบเทียบเปรียบเทียบบางหมดนะจังเลยค่ะโดยบอกเปรียบเทียบมันเลยจังยังก็เรียนโยธีบาลก็เป็นปัญหาตัดตัดกำเนิดปัญหาเปรียบเทียบกำเนิดคือยังโยกวัดมวยเมินบางมวยเมินเรียนขนมเนี่ยเป็นปนกบางพระเทวาเปรียบเต็งเต็ง
បាទបាទជាមហាខ្ញុំសូមលើកយកចំណុចផ្សេងបាទពោះបានទាំងថាបានជ្រាបអស់ហើយអស់លោកអរគុណបាទជ្រាបហើយបាទបាទខ្ញុំខ្ញុំសូមលើកពីបញ្ហាកង្វល់បាទបញ្ហាកង្វល់ពោះទេបាទវាទាក់ទងនឹងសេដ្ឋកិច្ចបាទទាក់ទងនឹងសេដ្ឋកិច្ចពោះពលរដ្ឋម្នាក់ៗបាទបើមានសេដ្ឋកិច្ចគាត់អត់មានបញ្ហាទេការបងបាទសេវារដ្ឋសេវាផ្សេងៗនោះប៉ុន្តែសំខាន់ដែលមានបញ្ហាកង្វល់ឯងដល់លោកលោកជំទាវអស់លោកលោកស្រីទាំងអស់បានដឹ
ជាផលស្នាក់នៅអតញ្ញាណបានលិខិតគណីអះអាង
คือชมเมียนจะอ๋อจังสำคัญคือยืนคลาหันเจตโตสูงมาเตะจังดอกเป็ดได้ยืนช่วยการโตสูงมาเตะช่วยกวาดถ้ายืนเมียนไอกระซักรูปจะอ๋อจังกล่าวคือเกสัญญาอยู่อันนี้คือปัญหาประชมมวยมวยเดียดการสัญญาให้โยนลุยเข้าปีเอาไว้ในบ้านกับน็อตในน้องฉบับจังส้มเอาการมาชวนยืนจะอ๋อเมียนมาเตะอยู่บอลเจตโตอันปีปัญหาประชมจังส้มเลือกได้มาเส้นเทียบบอลเป่านามเมียนเลือกสัจจะเนี่ยนุ่มปิ้ง บ้านส้มกระดมเจียงอมปรองมวยส้มใบรูปบ้านส้มมาดองใบรูปบ้านจันส้มเจียงอมขังลูกมาบนน้ำให้อมจำประตอกก่อนส้มประเจ้าอมปราบชั่วมาไปคุมน้าแค่น้าเนี่ยบ้านชั่วมักเชียเจียจะตกตีมวยมาไปคุมกับตีท้องกับเกียร์ไฟไข่กระดาลเจียตะโบกยืดเข้มส้มกระดกดำเนี่ยนางเลี้ยจะตีกระดกนุ่งส้มกระดกดอกรำซาคุมถังอ้อ รบกองทัพรับบอลโอนกองมวยแต่งอ้อได้เจียสกังชวนได้เมียนมกเราจีนี่จะตีกระรบขยมสมไอจะเพียบจึงมวยในคมตาในคมจอมในเชลาราตบาลนี่คือบานเพื่อจำเต้าสตามคมอ่ะเหรอปั้นแต่จุ่มพวกคมขยมคือขยมสมเรียบจูนเราเสวารัฐบาลแล้วขยมสมเลิกอังปีลุย อภิวัตรลุยรัฐบาลหนึ่งลุยได้บางสิบ้ามาปีหรือขัดใจใจสมบัติกำเนิดเจ้าคำเนิดเจ้าหิมส่งเลิกอันปีปัญหาลุยอภิวัตรลุยอภิวัตรนั่นคือเยอะบางดังจำอ้อเนี่ยปัญแต่คงคลั่งเหมือนดังจำอะไรเล็กจำในคงคลั่งถึงดังคงกับกี่คงคลั่งเล็กลุยกาอภิวัตรเนี่ยเป็นบางจำกับตัวเล็กน้องมือชนะมือชนะเรียนเรียนเก่ากับไปเรียนให้ชนะนั่นเรียนเก่ากับไปเรียนเชียร์จำ การในคล้ายคือในคล้ายเรียนเมียนแต่สมุยเรียนโดยสอดในคล้ายเต้าสอดตักตักคือยืนเพื่อองค์ครบอัตตาลุยเตะในคือการบวชใครไอ้ลุยรัตตาบาลลุยรัตตาบาลนี่คือก็ยืนดังได้ลุยรัตตาบาลเรียนอุติฮอดหางนี่ว่ามันจำได้คนนักเนี่ยมันตัดเมาอุติฮอดหางยืนที่เราเรียนเชียมยัดอุติฮอดจำได้ตักตักแค่รองตาคุ้มตักตักแค่คุ้มมาตักบอง สมาคมคมรวยเฮ้ยยืมเงินเคยลุยรัฐบาลน้องคมยืมเงินเมียนผมไปเรียนอันนี้ดับด้วยกับไอ้ฉันลุยรัฐบาลนี่กิจใจออยขอบตัวเลยจะเอาขอบตัวในใจใจคลาใจน้องติงตักติงตูเครื่องสหารินปราบปรามกุมจิตตัวโฟโต ไอ้ตาเซ็งเซ็งเปิลอัมประชุมติงหาจำรันบ้าเฮ้ยนึงมีนักเลือจัดตั้งเอาตัวจุ่มนักเลือคือที่เกี่ยวเอาใส่ตั้งใส่ไปใส่ตั้งอันนั้นคือใจจังเฮ้ยนึงการตุ้ยซักปัจจัยผมพยองเนี่ยยอดบานตะเวลามึงนี่เก๋ปากกาหน้าจะตกตีมวยจะตกตีตีก็มาสาคมมันต่อว่า เอาเอาจังหวะจังหวะต่อว่ามันเอานึกกาปัดมันยัยดาวนี่กาปัดบ่มีคมเมื่อกี้ท้องลืมจำกระดับเรื่องขีดหน้ามาอัศัยยัยกาปัดเปรนาต่อว่ามันบานต่อมันต่อว่ามันเอาจังหวะเดี๋ยวเข้าปิดคมเกย์เข้าปีตรงรามเข้ามาเดี๋ยวตรงรามเข้าเปรนาโมปิจุเดี๋ยวเอาจำกระดับผมปีเมืองปีเมืองไปสั่งดับไปใส่ป้ายยังไงไอ้คมย้อมตลอดที่บ่มีอันบานบ้านยัยกาปัดบ้านมันยัยดาวนี่ มีสมเด็จชุนจังบ้าการเรียนหนึ่งให้อภิเสวารัฐบาลแต่บ้านเราพีไปเชื่อประวัติมาช่วยคัดเซ็งเซ็งให้กาบังเสวาต่อตามเคลื่อนตั้งโดยเพื่อสมบัติเชื่อคำนั้นหรือตำไลมันเมื่อโดยที่ปัญญาสัวทาวีตลาเพียเต้ไปอัดตำลาเพียเต้ให้เบิ้มปัจจุบันมีมาตรการคุ้มกันเกิดขาจะตกปีมวย การหาอะไรจะเท่าอ่านแล้วบ้านเนี่ยบางคือตามสภาพเนี่ยให้โดยเฉพาะกรมสรรพากรขยำรอนไอจะน่าจะเชื่อตามตามรอนไงอัดตายก่อนก็ให้เราพิจารณาด้วยนะมันสมเสียชูนจังบ้าที่อัดเนี่ยตำลาเพียเต้ใครลุยนั่งจะเอาลุยลงบนเลิกตัดจังบ้าลุยวันจุดนับดับกรมสรรพากรมมันสมเสียชูนจังการเย็นนั่งให้เปิดได้ไปเชื่อประวัติก็เรียนปัญหาสมรสในที่ ปัญหาประเชียประวัติมวยจำนวนต้นได้ลงโลกยกเพลิงสาธารณะได้เลี้ยงประเชียประวัติก็ดับไม่ได้รับรอยเนี่ยดับไปซ่อมอ้อยบ้านเพลิงสาธารณะเราไม่สังเคราะห์เชียร์บ้านเพื่อจะไปคุม
มีคุมแต่มาพิจารณาปัจจุบันเชียร์นั่งเฝ้าไอ้บ้านต่อตามเพื่อนสาวนั่งเฝ้าไอ้บ้านในลุยแบบตาลีคือไอ้เมียตำลาเพียบโดยลงมีคุมตาบานเลือกอันตันบังชามันไอ้เมียพวกกบเชยดำไปกบเชยดำไปซีลุยเรียคือเป็นย้อนไอ้เรียหมกนั่งคุมแต่ต่อดำไปไอ้เมียตำลาเพียบส่งออกก้นขึ้นมาบ้านเมียนบอกเออลมลางมาไว้ไงต้องไล่ลางไหมต้องโต้ไอ้ลมมีคมตาบานปัญญาลาปีเตะทีในรถบาลยังส่งไล่มาคนให้ตะปันแต่การเรียนนี้คือส่งอย่างเรียกจุ่มใบไม้ทิ้งทาลุยอาสวัตคือเรียนลมลาเพียบไปยังไม่ละตาตาลาเพียบเรียกวัดคือบานจำเจ้ายังเยอะแต่เรื่องลุยรถบาลเองปัญญาเรียนนี้คือจะจบที่มวยคงแบบที่เขาพยายามดังฉบับบาดลุยไอ้คือพยายามดังฉบับกันดอกรัวดังฉบับเนี่ยใจมันตลาดเพียบไม่บานอยู่เพียงต่อบ่าเป็นประจุมาดองล่องเพียงใต้ตะต่อบ่าเพียงใต้ตะขาปันตะเก้มันพร้อมเก้มันพร้อมหมกโยมอาตัวอ่ะตัวก้นบางเมียนบองโปนะเมียนปังฮาแต่โชว์ไม่เถิดเลือกร้านที่เนี้ยบานทรงกรุบเจ๊ดองทรงคล้ายคล้ายให้ช่วยแผลชั่วมาปีคุ้มนะคุ้มนะเมียนประธานที่เนี้ยบ้านปีปีรุ่งยังชอบปีกว่าเต้องมาทรงเจ๊เชื่อว่าทรงกรุบดองทรงกรุบมาชิดมาจ้าไอ้ปีกรุบมาเข้มโซ่จะเรียกนี่มาท่าปีปังฮาเรื่องราชการดำมูท่าโดยเฉพาะน้องมันจ้องยีไอ้บานไปช่วยจ่ายเต็งก่อนถ้าเที่ยวรุ่งสักเที่ยวรุ่งสักไว้ก็ลองเมาน้องส่งอยู่เรียกชั่วเชียวชั่วเคยสแกนเห็นใจจะกัดเราตีปีในจะกัดตัวจะกายมาน้องส่งอยู่เรียกอันนี้จะการก็ลองเมาไปวันนี้มาจิกาปัจจุบันวิมาจิกาปัจจุบันนี้เพื่อจะวิมาจิกาเต้ปัจจัยเรื่องมันติดประกอบในวิมาจิกาเลยไม่ใช่ทำมันติดประกอบว่าวิมาจิกาใช่นะก็ลองเมาแล้วเอาใช่วิมาจิกาเมียนจ่าตราในโกทางมวยกุศลได้เอามาสักการะเพื่อจงนะวิพ่อลำบากในโลกพวกไม่คงได้ลงในคงกับบาลเลยได้จังหายความเชื่อในคงเปลี่ยนน้ำมาให้จงมาความเลยได้นี่เป็นโชคใจกับเพียบเวียดสำคัญเยอะเตรียมพิจารณาขลุ่นเยอะเยอะเนี่ยจะเอาเกินมุ้ยเมาเยอะไปเยอะมาโดยฉะนั้นยังใส่เกิดเธออย่างไม่ยงอารมณ์ในคงดาเลยไอ้เพียบเยอะเตรียมสักซ่าบาปรัฐบาลคงสกัดนั่งอ่อยบ้างตัวเนี่ยที่ใจกัดเพื่อไอ้ใจรองไว้เพื่อไอ้ใจรองปีเพื่อไอ้เพียงแต่เด็กเมื่อขึ้นยักษ์ข้ากระลองเมาคือพวกการอำนาจการเอาใจการเงียบปั้นใจฉบับเงียบก็ในเยอะอัดแจ๊บราไม่ประทานเยี่ยมแจ๊บราเยี่ยมอัดเห็นเยี่ยมขลาดบางเยี่ยมฉบับแจ๊บเฟื่อปะกระชังกรงสลายอยู่ลึกเยี่ยมสลายเห็นต่อสู้แบบเต็มต่อสู้ใจยังไงบ้านต้องหายดิฉันยังถึงกว่าตัวที่เรียนใจร้องมวยใจขาดใจบ้านอ้อยอันเธออันจบเธอทำอะไรจะใจแต่มูทานก้าวมายังจบจะเกิดในมูทานคือการอ้อยยังจบเธอจะใช้บัตรมุกไปได้พี่ใหญ่ปัญญาเหมือนจบเตี้ยเตี้ยเลยแค่นี้ยังเธอจะจบเตี้ยร้องใช่ปะขนมเนียมย่อมใจการเราที่มวยย่อมจะตัวสุขาเศรษฐกิจโดยแค่ในมูทานบอกย่อมนึกย่อมเตรียมกลับไปบ้านตายสัปกรรมเมียนมาโรงจักรเมียนมาอาชีพกรรมเมียนมาหายตามซาไม่ไปดาวโยลุยขลังคือไปยังจอยฉันนะประกอบที่ไปออยยังก้อยกระไรมาสนุกสูงมาพวกเราเมาอยากการเรามาเพียงบาทบ้านช่วยฉันโดยฉันจะกัดเพียงตัวแกนี้ตัวใหญ่เต้นกระดาษมันใส่เงินพอลำบากเองเพียงพอลำบากมวยพอลำบากนะฮะยืมมันบ้านตัวตัวพอลปีอาศิวะไกรศิวะข้าศิวะข้าเพียงนะบุบเกนี้กี่เธอกี่ปัญญามันตายไปเยอะแยะเพิ่มยังหอเคยคือกิจการยังไงอันนี้ให้ยังเยอะเทียบกับปัญหาอันนี้ที่ยังส่งเยี่ยมปัญหาแต่ถ้าการต่อสู้กับเจ๊กับมวยกูกว่านะเบอร์บองเลยยังมาลกจะตกทีว่าสังเกตยังกระทำผมมวยเนี้ยเยอะผมมวยเนี้ยนะผมมวยตัวลมพรำเรื่องไอ้ไอ้เปียมเฉลี่ยอันแต่เราเยอะเปียมตีจังยังไงกับเทียบกันเนี้ยเยอะอัดเยอะเยอะไปเจอกันเนี้ยเยอะเกิดแข่งเยอะนะผมมวยคือมันอ้อยอันดังเยอะอันอ่อนอันมัดเลยทับกายก็อ่อนอันมัดให้มันอ้อยอันดังโดยโลกในคงเงี้ยจังท่าไปหาเสียแต่เจอใบกาแม้จะเจอกระบายกาส่งบิดใกล้อย่าบัดพ้องกระบายกาเมียแล้วไปใกล้บัดเนาะกระลูกเมียบอกเป่าสู้เลยแกกาสุดนายนะโดยฉะนั้นเยอะเกินไปหาหมอทั้งอันอ่ะประชุมทีมวยทีปีอันอ่อนอันมัดทับกาว่าอันนั้นฉันดำไปไปเชี่ยไปชิบะเบอร์ช่องเชื่อตาพวกยังแม้สปาเรื่องมาเนี่ยมาเมื่อไหร่เรื่องอันชอบใจพวกช่องมีบนหม้อช่องบนลานจางเนี้ยก็ยังต่อสู้กับเต้า
นะกระแสกระยงจบการนี้ยังเพิ่มโดยใช้เกตเธอจะประกอบเอาไปรอช่องอาเมียนสินเชียนะจังหวะที่อะไรนี่เป็นบางเนี่ยแต่ยังเพิ่มการบอกเราคือเชียงจะกัดเชียงเชียงส่งจุดเรียบเชียงจะบอกกันไหนก็เชียงติงเชียงติงที่กระทรวงมหาดไทยติงตั้งอับดาวติงอย่างสมรองดำไปเชื่อไหมเอาไปเชียร์ประเทศเมียนอากาศยานเมียนอากาศยานนั้นโดยเฉพาะการนั้นเมียนเพียงเต็งหกสิบแปดล้านจุดลองหกสิบแปดล้านเพียงออยสลับให้เต็งดาวมาสลับมาก่อนยังเตยยังเห็นอยากปองพระใดเห็นอยากปองทัพกาละใบเยื่อเฟื่องโยบายเบื่อเยื่อเหมือนเห็นอยากปองทัพกาเลยเยื่ออัดช่วยไปเชียร์ประธานเองมาให้เบื่อเยื่อชี้ใจสกัดเบื่อเยื่อมาช่วยไปเชียร์ประธานพวกเบี้ยดาวไปไปไปทำของไอ้บอชนาเอาเบี้ยมาเชียร์เสือกาบ้างได้ช่วยอะไรบ้างนั้นใช่ไหมได้ช่วยไอ้ของไอ้ส่งไปไปเชียร์หนักช่วยหนักส่งไปไปเชียร์ที่ไหนเชียร์หนักโดยฉะนั้นเยื่อเนี่ยเลยจะช่วยสกัดดำไปปอดดังเบื่อเยื่อไปเชียร์มันช่วยสกัดเบี้ยชี้ใจได้ยังให้ไปเชียร์รับเป็นอะไรกันเยอะเยอะต้องสุดขั้นทายเยอะชี้เนี้ยชี้เนี้ยชี้เนี้ยเยอะอัดเฟ้อแก่นะฮะเยอะอัดสุดรู้เองอยากบอกรู้เยอะนะเยอะเลยก็ควรเยอะห้องแม่แม่ชี้เนี้ยแต่ก็น่าเยอะนะตัวเนี้ยจะกัดย่อมเชี่ยเชี่ยแข็งก้อนย่อมต้องมือกระดับเพียบไปอุดนักเชี่ยเกี่ยมือโลกเชี่ยนะโลกเชี่ยต่อพลาสติกกี่มือเยอะนะมาเกี่ยมือเยอะสมควรครับบาดซ้ำเกี่ยมยังเหมือนบางช่วยเอกรักเอื้อพอเอาตัวจะเข้มมัดเลยบาดซ้ำส่งไปเยอะโจเทียนบอกที่มันจะกลายเป็นยังส่งจุดเรียบบาดซ้ำเกี่ยมเมียติสนาจีนไม่คุ้มเดี๋ยวใช้เพื่ออย่างไรโดยการสิบาทาเทียนนะเยอะละไปเยอะเพื่อไว้ทำไปเอาตามเชื่อชัดเทเชี่ยไม่คุ้มบานหอนุลูกตราแต่เยอะย่อกระเชี่ยจนเชี่ยจะวายเยอะบางเยอะอาจเพื่อบานไม่คุ้มหอนบางเยอะย่อกระเชี่ยจนเชี่ยกระเชี่ยเยอะคืออดบานได้บ้างพวกมันบ่อนี่ย่อเลยบานเลยตัดจบไปทำไมติงเวลาติงลานั่งถ้าเยอะเยอะย่อกระเชี่ยตกใจเมื่อเยอะย่อกระเชี่ยพระจิตถมเยอะจนกระทุ่มกวาดเป็นไปในห้าเซวาอาภิวัตมูฐานยังใส่ยอดโคตรเทียมช่างเอาบอกเรากำลังเหนื่อยยังใส่ชอบสอบได้ยาวเชี่ยชุนบ้านเงินห้าสิบองค์อาภิวัตต้องเอาใจสอบเบอร์ไหนนะอาภิวัตให้ได้นะบุญมูฐานไหนจ้าเพราะนั้นจงมันยังสนองพอดาว่าสั่งชีเยื่อเงินเวทนาจุดตรงไปยึดเชียนจังมูลสมเอาโลกประเทียนโลกอนุเทียนดังสมาโลกตำนางที่อ้อในไอ้ดองอ้อสมเพื่อยานาเพื่อกาตามตั้งบาสันจะเยือนออกเมียกาตามตามมูฐานเจมูฐานนี่แก่อุดเลยทายเบอร์ไอ้ดองเชื่อจะตามหนักขังเชื่อจะตามหน้าที่ตรงนี้อัดบางชั่วพี่กองว่าระวังมูฐานตามมูฐานนี่ก็บอกเลยครับโดยเฉพาะเรื่องเชื่อท่าอันหนึ่งประชิดพวกไม่ประชาชนคือโดยโยมไม่คงมันยังต้องวอลเลอร์คงสกัดอ๋อเอาไว้เอาไว้ตั้งปีนโยบายตั้งปีการอภิวัตคือมูลฐานต้องอ้อจีระเพื่อตาสังขะต้องน้อมทางเดินมันจะตามตาหนักกรองเดชเชื่อตามพระตอบต่อนุอากร้องประกอบถึงหัวเฮ้ยโดยโลกก็บางเยชันนั้นอากังเลยย้อนลอยอากองของอ่อนลอยยันเข้าใจช่วงมันตาช่วงสมสนองโป้ให้สนองโป้เทียบให้จะตู้ใช้จะตู้เทียบสมเอาตั้งปีอะไรนี่เต้ส่งเอาเพื่อการจับร่องจะมวยอย่างพวกมูลฐานโดยเฉพาะจับแข็งทะศกมันได้อะไรเยอะกี่การจับนอนบอกว่าอ่อนนี่นะแล้วก็จับนอนมาอ่อนโหนั่นก็แช่ตุ๊กตรงสการนั่นปั้งแต่อาจจะจับนอกไปบ้างเนาะสร้างเนี่ยการเนี่ยเธอเชื่อแต่การชักขโมยสการเมียนมาเธอการเนี่ยทุกเนี่ยเลยระยะการก็ลองมอดักช่อมนักช่อมในย่อมส่งอยู่เยอะย่อมในอดุเทียนจะมากรุงจงซาคงจับเนี่ยกินลงเป็นหากย่อมนั้นเชียเกี่ยวกับนักก่อระบบสมควรเพียบเพียบเกี่ยวกับเนื้อครุฑเป็นนิดกิจการรัฐบาลนำโครงการดังทุกระบบบาลกรุงตามไทยกันอ้อในดิฉันนี่ลงเป็นจงกลอมมอยังบาดเพียบใช้การจัดการระบบกันนะแต่ยังเอาดังที่เรื่องเลยประเทศเทียนเลยประเทศเทียนนะจงมาลงเอกของมันเยอะๆอย่าใส่แจ้งดังนั้นบาลูกไอ้ใจจะเทิดบายใจยงยงใจบาดยงเบอร์เนื้อไอ้เพื่อนใจบาดเนื้อบายใจคือเชื่อมอภิชุมต่อไปฉันก็จะพยายามขยันยึดดังเยิ้มดังเรือไงโดยเฉพาะเลยต้องยอมใจเย็นไอ้มาจะอะไรนี่คือหาเบเฟ่ไปดีกับใครเป๊ะยังท่ายังจับบาลช่วยเชี่ยกับนักเก็ตกันฮะยังส่งเสียบุ้ยส่งสนองโป้ดอมช่วยช่วยยังนะสนองโป้หายใจสกัดหรือใจสกัดร้องดำใบมอประชุมชุบเนียนไปพลักโดยบอกเนี่ยเป็นหมาดำใบเนี่ยกำเร็ดดำใบชีวิตน้อยใครจะเป็นประเด็นไปเชี่ยประเด็นเธอไม่จำเป็นจะก้อนไอ้บ้านเบอร์สิบกับน้า
ឲ្យបានធ្វើបច្ចេកទីនៅឲ្យបានធ្វើអកាសីបានឲ្យបានជាគ្រូបោះចោលយកនេះបានយើងមានជ័យជំនះបើអត់ទេយើងចោលបាទសូមអរគុណសូមអរគុណជូនបាទសូមអរគុណដល់ការបច្ចេកទស្សនៈជំនវិញការជាបទពិសោធន៍របស់គាត់នៅក្នុងមូលដ្ឋានដោយសារពេលវេលារៀងច្រើនហើយអញ្ចឹងខ្ញុំសូមគោរពជាអាដាមហូវាន់ដើម្បីលោកធ្វើការសរុបសេចក្តីដែលយើងបានជជែកគ្នាតាំងពីព្រឹកមិញមកដល់ឥឡូវហើយលោកក៏ជាអ្នកបិទបញ្ចប់កម្មវិធីដែរអញ្ចឹងសូមគោរពជាអាដាមហូវាន់បាទដែលតស៊ូមតិខ្លាំងរៀងហត់នឿយគ្រប់កន្លែងប៉ុន្តែយ៉ាងណាយើងទ្រាំបន្តិចហើយយើងមានព្រឹកឯងហើយខ្ញុំក៏មិនវែងប្រមាណដែរប៉ុន្តែយើងត្រូវបញ្ជាក់គ្នាថ្ងៃនីមួយៗដែលយើងធ្វើនឹងយើងត្រូវបុកសរុបថាយើងបានផលអ្វីដើម្បីយើងពិភាក្សាគ្នាគោលបំណងគឺយើងចង់បានយើងបានអ្វីខ្លះទី1យើងដឹងហើយសភាពការនយោបាយចុងក្រោយដែលវិវត្តចុងក្រោយនេះគឺអាដាមអេងកាអៀងគាត់បានលើកឡើងហើយដូច្នេះយើងទៀងទាគណៈបាតសង្គ្រោះជាតិដែលអញ្ជើញមកពេលនេះឬក៏អញ្ជើញមកថ្ងៃម្តងតទៅទៀតនឹងថ្ងៃដែលកន្លងមកគឺដើម្បីអីដូចយើងបានជម្រាបមិនមែនដើម្បីការពារបុគ្គលទេគឺតើពីគោលការណ៍ប្រជាធិបតេយ្យការពារការរំលោភច្បាប់ការពារការរំលោភនីតិវិធីហើយបើសកម្មជនយើងមិនការពារប្រជាពលរដ្ឋយើងមិនការពារអញ្ចឹងការរំលោភហ្នឹងទៅដោយស្វ័យប្រវត្តិពិសេសយ៉ាងដែរដូច្នេះយើងនឹងឃ្លាតចាកពីនីតិរដ្ឋចិត្តតែឆ្ងាយទៅឆ្ងាយទៅអាចទៅជារូបភាពដឹកនាំរបៀបផ្សេងទៅទៀតខុសពីរូបភាពនីតិរដ្ឋនេះបញ្ហាទី1ឥឡូវចូលដល់ចំណុចទី3គឺយើងចូលមកដល់វិមជ្ឈការសេវាសាធារណៈខ្ញុំសូមជម្រាបថាវិមជ្ឈការសាធារណៈនេះមានច្រើនខ្ញុំបានជម្រាបហើយប៉ុន្តែតាមដោយសារយើងវិមជ្ឈការវាមិនទាន់ពិតប្រាកដដូច្នេះបងប្អូនចង្អៀនណាវិមជ្ឈការនៅខិតនៅចង្អៀនណាចាំស្ដាប់មិញគឺនិយាយបានថាវិមជ្ឈការសាធារណៈផ្នែករដ្ឋបាលនិងអត្រានគរឋានទេក្រៅពីនោះយើងអត់ទាន់លើកកើតទេខ្ញុំសូមឲ្យពិចារណាបន្ថែមទៀតពេលត្រឡប់ទៅវិញដូចជាវិមជ្ឈការផ្នែកសេដ្ឋកិច្ចផ្នែកសេដ្ឋកិច្ចវិមជ្ឈការវាមិនមេឃុំចៅសកាប់យើងត្រូវលើកថាបើយើងទីឃុំយើងមានសុទ្ធតែចាក់ទីកោដាំដំណាំឬក៏ធ្វើស្រែយើងត្រូវលើកថាតើយើងបានជួយសេវាកសិកម្មវាមិនខ្លះឧទាហរណ៍ការចងក្រងកសិករជាក្រុមមានប្រយោជន៍ណាស់បងប្អូនហើយនឹងណាបើសិនតែមេឃុំយើងធ្វើវិមជ្ឈការប្រធានគុំយើងធ្វើវិមជ្ឈការចំបក្សាឃុំតកាត់យើងធ្វើវិមជ្ឈការយើងអាចចងក្រងប្រជាពលរដ្ឋជាក្រុមចងក្រងប្រជាពលរដ្ឋជាក្រុមមានប្រយោជន៍2យ៉ាងធំទី1ក្នុងការផ្សាយបច្ចេកទេសថាតើយើងត្រូវដាំស្រូវអីត្រូវយកពូជអីត្រូវយកបច្ចេកទេសអីត្រូវដាក់ជីវិមជ្ឈនឹងមួយទៀតនៅពេលដែលយើងលក់ផលិតផលអាក្រុមសាមគ្គីរបស់កសិករនេះរបស់អ្នកដាំដំណាំនេះអាហ្នឹងឯងវាកំណត់ថ្លៃដែលតើឆ្នាំនេះយើងគួរលក់តម្លៃស្រូវរបស់យើងប៉ុន្មានលក់តម្លៃប្រឡងមីប៉ុន្មានលក់តម្លៃពោតសណ្ដែករបស់យើងប៉ុន្មាននេះជាវិមជ្ឈការមួយទៀតដែលឃុំតកាត់ត្រូវតែធ្វើហើយនៅក្រុមនំពេញណាយើងអត់មានតែមានអីធ្វើគេក្រុមនំពេញយើងចង់ក្រងសិប្បកម្មនៅក្រុមនំពេញមានសិប្បកម្មមានអាជីវកម្មលក់ដូរមានរហូតដល់រោងចក្រទៀតយើងត្រូវចង់ក្រងបញ្ហាទាំងអស់នេះដើម្បីសិក្សាដើម្បីកែលម្អនៅក្នុងសង្កាត់របស់យើងយកឧទាហរណ៍មួយទៀតដូចជាការវិមជ្ឈការផ្នែកសង្គមការផ្នែកសង្គមការវាមានអីវាមានដូចជាការអប់រំតើយើងអញ្ជើញយើងដឹងប្រជាពលរដ្ឋដែលគ្រប់អាយុចូលរៀនមានប្រមាណហើយប្រជាពលរដ្ឋយើងឆ្នាំនេះក្នុងសង្កាត់យើងក្នុងឃុំយើងតើជាប់បាក់ឌុបប្រមាណអ្នកនឹងឃុំសង្កាត់ត្រូវដឹងហើយឃុំសង្កាត់ត្រូវជួយតម្រង់ទិសដែរបើមិនទេយើងមានមតិវាយត្រង់ទិសថាមានព័ត៌មានច្រើនណាស់តកតងនឹងទៅរៀនមហាវិទ្យាល័យមិនអញ្ចឹងដូច្នេះយើងសង្គមកិច្ចហ្នឹងបើឃុំសង្កាត់មានគណៈកម្មការអប់រំធម្មតាយើងមានគណៈកម្មការនៅក្នុងគុំសកាមានគណៈកម្មការបច្ចេកទេសគណៈកម្មការអភិវឌ្ឍគណៈកម្មការសង្គមការគណៈកម្មការរដ្ឋបាលដែលយើងបាននិយាយនេះខ្ញុំមិនបាច់បង្រៀនឡើងវិញទេប៉ុន្តែខ្ញុំចង់និយាយនេះដើម្បីឲ្យយើងចេះមកឲ្យចេះដូចជា
ปัญหาสภาพวิบากนั่นก็ยืนเถอะตาคงจะกันนะยืนวิมัจจการถ้ายืนช่วยบ้านสนาจนตาคงกันอับมินจูมาเลยปัญญากรมีรถยนต์มวยดับปฏิวัติได้มันยกไหลนี่จะการช่วยวิมัจจการระบักคงจะการยืนพลังงานปัญญานั้นคือตุกเจตุกเจสีวามวยอ่ะนี่เงาเนียมยืนไม่เข้ามาให้ยืนหนีเย้นี่ดำไปไอ้เหม็นดำไปอ่ะเราเอ้ไอ้ก็เหม็นดำไปปีกอนดำไปได้เจอหนีเย้ดำไปเพื่อโตหรือไม่ได้ขนาดว่าสักตัวเจี๊ยบเพื่อเจี๊ยนอยู่รำไรกำเรียนระบายบ้านตั้งยืนเพื่อวิมานจักรเลือกปัญญาต่างๆนี้เราบีบอย่างนั้นเราบีบอย่างนั้นนี่จะยืนเถ้าเลือกได้สักงานยืนกับปงจุกการหลุมบ้านไอ้เราขยำกระแทกมาทายเนี่ยไอ้เรานี่ขยำสมเลือกลายปัญหาจำหมอนแต่ยืนอย่างเป็นยาเสวาบำราเสวารัฐบาลขย่มผิดนักก็เคยมีปัญหาใบได้กู้ยืมต่อสู้มาแต่ต่อเตี้ยตีมวยขนมเสวารัฐบาลกู้ยืมบางไม่ได้เดินล้างเตียงไม่คมเตียงกรมประชาธิการเตียงกรมเตียงจุ่มตุ๊กเตียงเจ้าสกัดร้องตีมวยดูยืมอับดังจำนวนท่าพิการอับดังจำนวนท่าพิการอาภิวัตจำนวนท่าพิการรัฐบาลจำนวนท่าพิการจ่ายเวียนเงินซ่อนประมาณดึงไรมันซ่อนมันยืมอับดังเนี่ยยืมสนามเหม่งลื้อโซ่ระต่อสู้มาแตะต่อสู้มาแตะต่อสู้มาแตะบ้านบนมานบ้านบนมานให้สกัดกล้าตรงกล้าเหม่งดูสกีต้องกัดท่าดังกับพุทธอับดังเตะรู้หายมันยังไปโปรดมายการเนี่ยรมายการเนี่ยยืมเกออับดับบังหันยืมจำบ้านเลยต้องละชัวเก้เตียเก้บ่มันเตียเก้อับบานนั่งมันจะได้ดาอับจะบ้านนี่ธรรมดาเลยนักเรียนสกัดสกัดเจียนนี่แต่บกวนเลยนักเรียนสกัดชื่อเจียข้าราชการร่วมโดยฉะนั้นไม่คงกระด้อยเจ้าสกัดเดินเหมือนมีสนะดอกเลยนังใจในอับกระเหล่ามาบ้านนี่ลูกตาแต่ประจุมนักเรียนกรมธรรมสกัดสมัยถ้าเป็นสกัดกรรมเนี่ยเราเยื่อสำไรถ้าตาตาขนมสกัดบ่อเยอะเนี่ยเจ๊งเป็นสกัดกรรมประมาณป้อนประมาณมึงอับเมียนหนาหน้าเต้าส้มหนาหน้าเนี่ยอับเมียนหนาหน้าเต้าตัวเตี้ยหนาหน้าเนี่ยเมียนหนาหน้ากายเยอะเนี่ยคงสกัดบ่อเยอะนะเราไปต้อนนะหลอกโต้เรื่องมวยเตี้ยเรื่องกันฮะคงสกัดนั่งอับดังเนี่ยต่อสู้มาแตะจะเพียงส้มเตี้ยเตี้ยได้โดยจะบองตรีใครมาเรียนเหมือนกับเย้ไปเรื่องถ้าก็เศร้านะก็นกน้องสมาคมขย่มส้มระบายการจะเรียนแหละท้อถ้าตาสถาปนากรรมระบายการสถาปนากรรมระบบบอกนกตรงจำเป็นเรียนนกตู้แต้มประเทศยังไม่คลั่งยังส้มมือพวกขย่มคณะกรรมการประชามเพื่อกู้รวยให้ยืนเชื่อเนี่ยถ้าสังกัดมาเรียนนิบลงไปนะอดเมนเพื่อกู้รวยเชื่อเชื่อเราที่นั่นสถาปนากรรมยังส้มอ่ะไอ้ซาอย่าเชื่อท้าเนื้อมาประเทศกัมพูชาเนี่ยลุยน้ำเมียนดำลาเวียไปออกดำลาเวียนี่จำนักแต่ยืนจังบานเลื่อจำนักตีมวยจำนักตีปียังเคยนึกไปเวรีไปเวรีบองโอนี่เย่สมกสมัยนะอับแค่บางเจยืนเราไปจุ่มกรมประชาสกัดกรมประชาคุมว่ายืนกำนันกำนันมองบรรดาเคียงมองบัญชีเชี่ยประมาณไงฮะบัตรจะบ้าเธอการเอาไงยืนสมัยมันก้าวนั่งสมบทมรณะเวียประมาณไงฮะดำไรเวียประมาณบ่หัวไปแย้มดำไงประมาณเย่ฮะอันนี้ส้มสมริบจ้องดำไปไอ้ดำไปดำยังกันเนาะยังจบเจ้าสกัดจบไม่คงติดเนาะยังเท่าริบจ้องไอ้เมียนดำลาเพียบลำบินนั่นท้ายก็ในเย่สมางเลือเรื่องมุ้ยยังส่งสัตว์ร้ายกระทาต้องมองเมียนเนี่ยรถกาปนตายโลกเต่ากึศท่าติดตะเพียบของเนี่ยนึกวัดนึกคุมดาคุมจ้อมไอ้คืนจังบางเจ็บปวดใจละมองปนตายนกขนมกรมลงไปนี่ตอนออกรมแทนที่บันเทอบานโดยผู้บองนกกระมึกกรมลงไปนี่เงี้ยแบบเราปากเจี๊ยบวรนกกรมลงไปเงี้ยยังบ้านสับปีร้อยออกตำรวจการหลุนไอ้เต้เอาเลยเราไปเทียนปูนั่งให้กับบ่อแต่ไม่เข้ามาได้นั่นก็ทำนาเชียจำเก็บบ่อไม่เข้าในสวนนะเอาแต่เลยเราจะมาปัดเจ้าได้คือบานหมอกปากบอลนกกรมไปเดี๋ยวดังเจ็บสะท้านเนี่ยนกเป็นขึ้นจังให้ทำไม่บานก็ตัดผมโด
ตบอ้อยเกษงจังอ้อยบ่อดำเนี่ยนั้นเวสัวเอาแต่ลุยเต้าอยู่ตลอดเตียเอาแต่ลุยเต้าประเด็นพุ่งอยู่ตลอดเตียปนตาอันนั้นเนี่ยปุ๊บลุยหลอกเกษงบ่อโกนอันนั้นเนี่ยปุ๊บลุยยืมมาจังไอ้เมียนประกวนปุ๊บลุยอย่างนี้บองโกนนักตรงนึงไปเนี่ยที่จอมมันแผลเชิญกันหลายใจยืมแผลหายยืมเต้าเกี่ยกายมวยประเจี๊ยบรถบ่มราเซวาหลอกตุ้ยหลอกเชียงพวกปุ๊บลุยหายยืมอัดโยนลุยกันเดียดเห็นไหมยืมหลอกเชียงพวกปุ๊บลุยโยนตาดาแกลุกนี้ลุยเชียงอัดโยนลุยกันเดียดตาประเจี๊ยบรถที่โยขนาดอันนั้นจ้ะบ่มันจำเต้ก็เอาเพื่อตามคุ้มจอมคุ้มนานี่เต้ก็เอาเต้ก่อนเอาอย่างนั้นโดยที่นั่นเยอะง่ะกรมจำเป็นจะกลายกลายหลายนั่งจำนวนนั่งแต่ยอมส้มเลือดละนี่เจ้าตัวเรื่องอภิบาลกันอ๋อจำนวนที่ใบนั่งอภิบาลกันอ๋อนั่งลงในเนียงนั่งพยมัดเนสดักยิ้มทีเมตรีสำเร็จสังกูชีตได้ลงในนิ่มเติมแต่บานตามนัดนัดในเวลานี้จบไปปนเนี่ย